ކިޔަމަން ނުވާ ޖިންނި އަންދާލެވޭނެތޯއޭ ކިޔަމަން ނުވަންޏާމު އެއްވެސް މުސްލިމަކަށް؟ އެއީ އަޅުގަނޑު ސުވާލު. ޝުކުރިއްޔާ. بسم الله. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين، وبعد. އާދެ، މިއަދުގެ މީގެ ކުރީ ސެޝަނެއްގެ ވެސް ތިކަމާ ބެހޭ ވާހަކަތައް ކޮންމެސް ވަރަކަށް ވާނީ ދެކެވިފަ. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا بأس بالرقى ما لم يكن فيه شرك. ރުޤްޔާ ކިޔުމުގެ މައްސަލައެއް ނެތޭ، އޭގަ ޝިރުކެއް އެކުލެވިފައި ނުވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ، ޝިރުކެއް އެކުނުލެވޭ ގޮތަށް އެކަން ކުރަން ޖެހޭނީ. ދެން ތިޔަ ވިދާޅުވި ބާވަތުގެ ގޮތަކަށް ޖިންނީންނަށް ފަރުވާ ކުރެވޭ ކަމަށް ވަންޏާ، މިދެންނެވީ ޖިންނި މޮޔަވެފައިވާ ބަލި މީހުންނަށް ފަރުވާ ކުރެވޭ ހިނދުގަ، ކީރިތި ޤުރްއާން ކިޔަވައިގެން ފަރުވާ ކުރެވެނީ، ﷲ އަށް ދުޢާ ދަންނަވައިގެން ފަރުވާ ކުރެވެނީ، އެހެންވެއްޖެޔާ ފަރުވާ ކުރުން އެގޮތަށް ބަލާ ރަނގަޅު. އެހެންނަމަވެސް ނުކިޔަމަންތެރިވެގެން އުޅޭ މާރިދުންނަށް، އާދެ، ކާފަރު ޖިންނީން ނުވަތަ މުއުމިން ޖިންނީގެ ތެރެއިން ވެސް ﷲ އަށް އުރެދޭ ޖިންނިތައް ފަހަރެއްގަ އިންސާނުންގެ ހަށިގަނޑަށް ވަދެގެން އުޅެފާނެ. މުއުމިން ޖިންނިން ވެއްޖެއްޔާމުން އެމީހުންނަށް ވިސްނާދޭނީ މުސްލިމުންނަށް ހުއްދަވެގެނެއް ނުވެޔޭ މުސްލިމުންގެ ހަށިތަކުގެ ތެރެއަށް ވަދެގެން މީހުންނަށް ގޯނާ ކުރުން. އެގޮތުން ކީރިތި ޤުރްއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުތަކުން ސާބިތުވާ އެކި އެކި ދަލީލުތަކާ ދީނީ ގޮތުން އެނގިގެންވާ އެންމެހާ ޙުކުމްތައް ބަޔާންކޮށްދީ، އެމީހުންނަށް ލިބޭނެ ޢަޛާބުގެ ވާހަކަތައް އެމީހުންނަށް އަންގާދީ، އެމީހުން ކިޔަމަންތެރިކަން އަދާކޮށްފި ކަމުގަ ވާނަމަ އެމީހުންނަށް ލިބޭނެ ޘަވާބުގެ މަތިވެރިކަން އެ ސޮރުމެންނަށް ހަނދާންކޮށްދީގެން އެ ސޮރުމެން ނެރެންވީ. އަދި ހަމަ އެހެންމެ ކާފަރު ޖިންނީންނަށް ޖެހޭނީ އެމީހުން އިސްލާމްވުމަށް ގޮވާލަން، އިސްލާމް ދީނުގެ ދަޢުވަތު ފޯރުކޮށްދޭން، ތައުޙީދުގެ މަގު އެމީހުންނަށް އަންގާދޭން. ބުނެފާނެ ތިމަންނަމެން ގަބޫލުކުރާ އެއްޗެއް ނޫނޭ ތީކީ. ބޭކާރު އެއްޗެކޭ، ބޭނުން އަޑުއަހާކަށް ވެސް ބޭނުން ނޫނޭ. އެކަމަކު އެސޮރުމެންނަށް މަޖުބޫރު ވަނީ ރުޤްޔާ ކީމަ އަންނަން. ޙަޤީޤަތަށް ބަލާއިރުގަ ޖިންނި ގެންނަން މި ކިޔަވާ ރުޤްޔާ ޚާއްޞަ އާޔަތްތަކެއް އެބަ ހުރޭ. އެ އާޔަތްތަކަކީ އަލްއިމާމް އިބްނު މާޖާ ރިވާކުރެއްވި ޙަދީޘެއްގައި ވާ އާޔަތްތަކެއް. އެހެން ނަމަވެސް، އެ ޙަދީޘަކީ ޞައްޙަ ޙަދީޘެއް ކަމަށް ނުވާތީ، ސީދާ ޞައްޙަ ޙަދީޘުން ސާބިތުވާ އާޔަތްތަކެއް ކަމުގަ ނުބެލެވޭ. އެހެން ނަމަވެސް، އެ އާޔަތްތައް ކީރިތި ޤުރްއާނުގެ އާޔަތްތަކެއް ކަމުގަ ވާތީ، ޤުރްއާނުގެ އާޔަތްތަކެއް ބޭނުންކޮށްގެން ފަރުވާކުރުމުގެ ތެރެއަށް ހިމެނިގެން ވާތީ އެކަން ހުއްދަވަނީ. ﷲގެ ޢަޛާބާ ކޯފާ ހިމެނޭ އެކި އެކި އާޔަތްތައް ކިޔެވުމާ، ޖިންނީންގެ ޛިކުރު އަންނަ އެކި އެކި އާޔަތްތައް ކިޔެވުމަކީ، އަދި އަޑުއެހުމަކީ، އެމީހުންގެ ހަށިތަކަށް ވަދެގެން ތިބި ޝައިޠާނުތަކަށް ނުހަނު ބޮޑު ދުއްތުރާލެއް ފޯރާނެ ކަމެއް. ނުހަނު އުނދަގުލެއްވާނެ ކަމެއް. މިހެންކަމަށް ވާތީ، މިގޮތަށް ކީރިތި ޤުރްއާން ކިޔަވައިގެން ނުވަތަ ޤުރްއާނުގެ އަޑު މި ފަދަ ބަލިވެފައިވާ މީސްމީހުންނަށް އިއްވައިގެން ޖިންނި ޝައިޠާނުތަކަށް ޕްރެޝަރު ދީ އެންމެ ފަހުން އެސޮރުމެން ފައްސާލާނެ. އެހެންވެ އެގޮތުގެ މަތީ ޢިލްމުގެ އަހްލުވެރިން ވިދާޅުވަނީ، މިސާލަކަށް ސޫރަތުލް ބަޤަރާ، ހަމައެހެންމެ އާލި ޢިމްރާން، ނިސާ، ޔާސީން، ޖިންނި ސޫރަތް، ޞައްފާތް ސޫރަތް، މިކަހަލަ އެކި އެކި ސޫރަ ސޫރަތް އަޑުއަހާނީ ގިނަ ގިނަ. އަޑުއަހާ ވަރަކަށް އެސޮރުމެން ބަލިވަމުން ދާނެ. އާދެ، ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ވެސް ޑޮކްޓަރުންގެ އަރިހަށް ދިޔާމަ، ބަލިބަލި ވެގެން ޑޮކްޓަރުންގެ އަރިހަށް ދިޔާމަ، އެބޭފުޅުން ލިޔެދެއްވާ ކޮންމެސް ކަހަލަ ބޭހެއް ލިޔެދެއްވަފާނެ. ހަތަރު ދުވަހުގެ މުއްދަތަށް، އެއް ހަފްތާގެ މުއްދަތަށް، ދެ ހަފްތާގެ މުއްދަތަށް. އެންޓިބަޔޮޓިކް. އާދެ، މިކަމުގަ ބޭނުންކުރޭ ވަރަށް ވަރުގަދަ އެންޓިބަޔޮޓިކެއް ކަމަށް މިކަމާ ބެހޭ ޢިލްމުގެ އަހްލުވެރީން އެބަ ވިދާޅުވޭ، ކީރިތި ޤުރުއާން މިސާލަކަށް ތިން ދުވަސް ވަންދެން އަޑުއެހުން. ނުވަތަ އެއް ހަފްތާ ވަންދެން އަޑުއެހުން. އަނެއްކާވެސް ރުޤްޔާ ކިޔަވާނިއްޔޭ، އޭނާ އެފަދަ ސޫރަތްތައް އެއް ހަފްތާ ވަންދެން އަޑުއަހާ. މިވަރުން ރަނގަޅު ނުވެއްޖެއްޔާ، ދެ ހަފްތާގެ މުއްދަތަށް އިތުރުކޮށްލާނީ. ދެ ހަފްތާގެ މުއްދަތަށް އަޑުއަހައިގެން ވެސް އެ ހިސާބުން ވެސް ރަނގަޅު ނުވެއްޖެއްޔާ، އެއްމަސް ދުވަހުގެ މުއްދަތަށް، އަދި އެއަށްވުރެ ވަރުގަދަ ޑޯޒެއް މި ދެވުނީ. އެއްމަސް ދުވަހުގެ މުއްދަތަށް ކިޔަވައިގެން ވެސް ރަނގަޅު ނުވެއްޖެ. އޭގެ މާނަޔަކީ، އެއްމަސް ދުވަހުގެ މުއްދަތަށް އަޑުއަހައިގެން އަނެއްކާވެސް ރުޤްޔާ ކިޔަވާނީ، އަޑުއެހުމަށް ފަހުގަ ރުޤްޔާ ކިޔެވެސް ނާދޭ. އެއްފަހަރު ރުޤްޔާ ކިޔަވާ، ދެފަހަރު ކިޔަވާ، ތިން ފަހަރު ކިޔަވާ، ނާދޭ. އެހެންވެއްޖެއްޔާމު، ހަމަސް ދުވަހުގެ ޑޯޒަކަށް ބަދަލުކޮށްލާނީ. ހަމަސް ދުވަހުން މައިތިރި ނުވާ އެއްޗެއްގެ ހަމަ ސައިޒަށް ތިރިވެގެން ނުދާ، ހަމަ އެއްވެސް މާރިދަކު ހުންނާނެ ކަމަކަށް ނުބެލެވޭ. ފަހަރެއްގަ އުޅެވެސް ދާނެ، والله أعلم. އެހެންވެއްޖެ އަނެއްކާވެސް އިތުރަށް އަނެއްކާވެސް އަޑުއެހުން ކުރިޔަށް ގެންދާނީ. ޒިކުރުތައް، ހެނދުނާ ހަވީރުގެ ޒިކުރުތަކާ ނިދަން އޮށޯންނަމުން ކިޔާ ޒިކުރުތައް ބަރާބަރަށް ކިޔާ ހާލުގަ. އެކަމަކު އެނދުން އަޅުގަނޑު ނުދެކެން އެއްވެސް ހާލެއްގަ ސުންނަތުން ސާބިތުވާ ކަމެއް ކަމަކަށް ޖިންނިން އެނދުން. މިސާލަކަށް، މި އިންސާނުން ވެސް އެނދުމަކީ އެ އޮންނަ ކަމެއް ނޫން. އިންސާނުން ކުރާ އެކި ކުށްތަކާ ގުޅިގެން އެކި އެކި ކަހަލަ އަދަބުތައް އެބައިމީހުންގެ ފުރަގަހުގަ ތެޅުން އެއީ އޮތް ކަމެއް. އެހެން ނަމަވެސް، އެބައިމީހުން އެނދުން، އިންސާނުން ނުވަތަ ޖިންނީން ނުވަތަ ޖަނަވާރުތައް އެނދުން، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްގަ މިވަނީ، ރައްބުންނާރު މެނުވީ، އަލިފާނުގެ ރައްބު މެނުވީ، އަލިފާނުގެ ޢަޛާބު ނުދެވޭނެ. އަލިފާނުގެ ރައްބަށް މެނުވީ އަލިފާނުގެ ޢަޛާބެއް ނުދެވޭނެ. އެހެންކަމުން އަލިފާނުގެ ޢަޛާބު މި ﷲގެ މަޚްލޫޤަކަށް ޚާލިޤުވަންތަ އިލާހު ދެއްވާ ފަދަ ޢަޛާބެއް ކިހިނެއްތޯ އަޅުގަނޑުމެން ދޭނީ؟ އެހެންވެ އެފަދަ ގޮތަކަށް ކަންތައްތައް ކުރުމަކީ އެއީ އެދެވިގެންވާ ކަމެއް ކަމަކަށް ނުބެލެވޭ. އެކަހަލަ ކަންތައްތަކާ ދުރުވެ، ކިޔަވައިގެން ޕްރެޝަރު ދީގެން ނެރެން ޖެހޭނީ. ދެން ނުނުކުންނަންޏާމުން ދެން ކުރާނެ ކަމެއް ނެތް. ﷲ ވަކީލް. ﷲގެ ޝިފާ އަންނަ ހިނދުގަ އޭނަ ޝިފާ ލިބިގެން ދާނެ. ކޮންމެހެން އަޅުގަނޑުމެން އެސޮރުމެން އަންދާގެން ތަޅާ ފޮޅާގަނެގެން އެހެން ބަލިވެފައިވާ މީސްމީހުން މެދުވެރިކޮށްގެން ޝަރީކުކޮށްގެން ކޮންމެހެން އަޅުގަނޑުމެން އެކަން ކުރާން އުޅޭނެ ކަމެއް ނެތް. ހެޔޮ 18 އަހަރު ވިޔަސް، 18 އަހަރު ވެއްޖެ ތިމަންނަގެ ދައްތަ ބަލިވެ އުޅޭތާ. އަޅުގަނޑު ކައިރީގަ ބޭފުޅަކު ވިދާޅުވި، އޭނަގެ ދައްތައަށް އޭނަ ފަރުވާ ކުރުވަމުން ގެންދަވަނިކޮށް، މިހިރަ ފެންނަ މަސްވެރިންގެ ޕާކުގަ، ޕާކާ ދިމާއިން ކަނޑުތެރެއިން ހިއްލާލި އެތި ގުދުވެލި އެ ގެޔާ ދިމާއަށް ކަމަށް ބުނެވޭ. އެ ގެ ހުންނަނީ މި ނާދީ ކާރީގެ، މުވައްޒަފުންގެ، ސަރުކާރު މުވައްޒަފުންގެ ނާދީ ކާރީގެ. އެ ގެ ހުންނަނީ މަސްވެރިންގެ ޕާކާ ދިމާ ކަނޑުތެރެއިން ހިއްލާލި އެތި ގުދުވެލި އެ ގެޔާ ދިމާއަށް ކަމަށް ބުނެވޭ. ވައްލާހު އަޢްލަމް. އެވެސް 18 އަހަރު ވެފަ ހުރި އުޚްތެއްގެ ވާހަކައެއް. އަދި އަދަށް ދާންދެން ވެސް އޭނަ ވެސް ރަނގަޅެއް ނުވޭ. ކިހާވަރަކަށް ކިޔެވިއްޖެތޯ؟ އެހެންވީމަ، ﷲގެ ޝިފާ އަންނަން ދެން އަޅުގަނޑުމެން އިންތިޒާރު ކުރަންވީ. ކޮންމެހެން އެހެން ކަންތައްތަކަކަށް ދެން އަޅުގަނޑުމެން ދާ އެއްޗެއް ނޫން. އެހެން ނޫނީ އެކަލޭ 70,000 މީހުންގެ ސިފަތަކުގެ ތެރެއިން ސިފައެއް އަޅުގަނޑުމެންގެ ކިބައިން ގެއްލިގެން ގިޔާދާނެ. هذا والله أعلم.